ครับผม มื้อนี้ยามเที่ยงก็สิได้หาบักถั่วมาตำเด้อพี่น้องเอ้ย บักถั่วปลอดสารพิษ บักถั่วธรรมชาติเด้อพี่น้อง มาตำแก้เมื่อยยามเที่ยงนะ ปลูกไว้คอยดูแล มีเสียงแม่บ้านจ่มว่าอย่าเข้าไปเหยียบป่าบักถั่วเพิ่นว่า เด้อ โอ้ แต่หญ้ามันขึ้นมาหลายๆ เนาะ นะ หน่วยงามขนาดพี่น้องเอ้ย โอ้ โอ้ ของเครื่องพี่นะ หลายเด้อพี่น้อง นี่ล่ะ ไปพุ่น ตำยามเที่ยงมาพี่น้อง เป็นหน่วยงาม เป็นหน่วยงาม ปลูกหน่อยๆ นึงแต่ว่าหักออกหลายขนาด เสียดายบ่ค่อยดูแล ฮะ บ่หันดูแล เอาหญ้าออกอะนะ โอ้ เสียดายพี่น้อง หันเอาหญ้าเอาหยังออก มันสิงามดี มันปลามันหลายเครื่อง โอ้ย ขาดไปเลยนะ ตำถั่วยามเที่ยง ตำ มันมีแฮงตำเลยบ่ ตำบักถั่ว ผักสะแงงนา เรียบร้อย สีสันหน้าตา โดยฝีมือแม่บ้านเหมือนเดิม มาเด้อพี่น้อง ข้าวเที่ยง หลังจากที่เกี่ยวข้าวนี่แหละ ตำบักถั่วเด้อมื้อนี้ ข้าวเหนียวก็พร้อมแล้ว นี่ยังหมกเขียด เอามาเด้อพี่น้องเด้อ ข้าวเที่ยง ข้าวเที่ยง เมื่อยขนาดเกี่ยวข้าวมื้อนี้ มาอย่างนี้ มันโต มาต่อ มาเด้อพี่น้องเด้อ